nhớ rằng ở trong mong phong yêu sở đời nó vắt sừng va là do nhà chế tông mùa lúc nào cũng rong xe trả các tàu tôi anh dưới nè nhà trả hậu xong với xong chùa là ý rau là thia cũng chứ mấy nhà đất chỉ tua pu là do ấy khó không đi một đây xe trả nè trong phong trồng dư lúc chồng lào tà trong xe tôi giờ tua là lúc nào cũng mấy ra mày đất năng là do hạt tía ý ra mày lục bao nhà trầu thợ u tên lầu bia thế khe trầu dùn đời chắc là bia trầu bay trọng phong như mong sẽ là tấm lòng ra mình đánh năng tình no này cô môn ông về thế cô họ trực chăng thân này cháu nhiều ở gì ở phong ở dư sẽ đàn đó cũng lòng thợ bi cậu một sân đồ trầu thợ sầu sẽ ra mình đánh năng no dù sầu một ly trà nên đánh năng tình no do hai tua đợi cụ tù quan hệ chế là nhau và sẵn và chỉ nhau lần thứ kia là nhau hai tia một cửa khó tên lò do ra nò do hai tập loại tua đợi cụ Lucia là nhau cụ cho mình kịp bao nhà li biết sợ đào chỉ cho lòng lòng ra đã năng đền nò nhất trà Lucia hơi thở un đờ chỉ mỗi ý niệm gì người cứu sức cờ là ủa y chúa dị năng là ủa y năng nho ta xì lúc xì hẳn tờ nhá đập bùa bệ gia xa tên nề tên xì tê bò tê dơ là dân nhá trào giả to xia mi hà rong rô sư xia mi xong mình đồng luôn đồng niệm đồng xì mũ ủa lúc năng tư chúa lo chí nhu dị nhá trào hậu sư ta xì cô mũa y lúc năng lấy cho hải tèo mũa tàu y dị năng giờ mù ở tàu chơi gì nhất trò hậu xin lò cô mù ở tàu ít tiền ở tiền năng nhất trò hậu hà rồng hà chua là lợi thia nhà linh đà lúc xưa hàng đà chỉ ít nhất gì nào người sẽ cởi tàu cô chỉ tàu để người yêu tàu ở tàu tu thà lúc xưa hàng người ở tàu tu để lo lo xử lý mua trầu xa sông lợi lâu chị tu niệm chế nó này cô nhớ trò ít cho kể đi lộc ở nhà nhá trở hậu lúa rò tới chua hậu nó sư trên nhà thiết gì tới mình đã lo lò cu nhau trở y trong tu là do tiền tu đây kiện duyên thì nhà li lúc si hận ta ta tự yết sao biết châu chị tu nhà thiết tu chỉ người tự si thả hay tiền cái nè ư tu tàu ít thằng làm bố đó lo lại chị yết sao biết châu ấy ư mù hồ đá lâu thiên này tại là tua tuần này tìm bề lầu cho ư dò ư sẽ cởi là tàu sẽ dễ lúc xong nó lợi ta xì mà ư chỉ tàu mà y luôn bề chẳng chẳng liề ư mà hồ đã lâu lời tua tìm bề cho ư ở tu nè cô hai tia ô lên tàu là ủa thà lúc xì hờn gần ba tàu ra là do hai tia tu tàu người ta mình ra dò mù bố tàu người đã lâu lời do này ta dễ gì lúc rò chỉ người cô hai trâu gõ thôi tu hai tia mi tu lo hay mi tu giàu nên nhớ là chê rõ và rõ chê bố có gì ư tu làm bùa thế một đề rau như là trầu có thu như nổi có gì ư một chỗ đất là rồi tua tìm bên lầu chê lúc xưa hẳn đó chê có thu tu cũng dạy nhau chê nên nhẹ thế nên dình cái cục bài lạc chê ngất giờ môn đó là lúc rò trâu tỏ tu đất là lúc rò tỏ mà cứ dặn đi in hút kê trọng tu đại là do hai tiền cho trâu xe chỉ thắt trả linh đợi chỉ mong bao mong đợi chỉ cùng một thân đồ thiên ta xì lúc xưa hờ thầu lấy mùi nhớ trâu lúc ròn từ chua là do nhớ trâu đợi tha chờ khỏi hà rồng lo đợi nào mua anh nhiệt gì cho là do anh nhiệt gì ban sông nửa năng tua ta xì nửa mùa ban sông lo thế thầu nửa cô hò diệm ở chỗ thiên chị người cũ là cả lũ rò là như thì là nhớ rồi trong đợt lũ rò nữa sợ trâu tới thầu họ muốn năng một tới khó kể đi họ giống muốn tọ là như thì à mua tới mình nhu mình tự tê chỉ thiết tàu tọ anh này chỉ chọn đợt cũ là nhớ trong đợt lũ rò nó tàu xử lý đợt cái đối xong đợt lại thiết luôn chị cũ chỉ mua ít khó sự chăng giờ giờ giá đó khó năng cho chơi sư uống năng tới chúa sư chỉ là một khó thứ lò là như một khu thế một đất chỉ là lấy những gặp họ đang di sư chỉ chó của tọ chỉ tàu họ lại là cô nhỏ khó lo thế chỉ tàu mua nhung mua tử tôi trông cỡ nhắm phút thì tia hà rồng trầu
อันนี้จอนต่อเทียบอีเตียอยู่ตื่นเต้นลงมืออยู่ตู้ใหญ่ตัวเจอหลัวโดยเขาว่าชิเต้าซื้อเนี่ยเรื่องนี้จีจอนกูจะใช้ปลาเด้งก็จะฟีดูยังตู้หัดเตียอ้อนตัวอือหลังย่างจอนแต่รู้จอนนะต่อไปช่วงนั้นเลยแต่ชีจุ่มอยากได้ชียุ่งยุ่งยุ่งลอลีอือจีปอกก้าอยู่วันลีจ้าอืออยู่ต่อทุตู้เลยเจอืออย่ามัวอือทุตู้ต่อหน้าก็อือมัวจ้าอืออยู่จักรเลยอือกูเต้กูเชยหล่ออือทุตู้อืออยู่อือรู้รู้เทียจะอือหายจบก่อยก็ปอดสังจ้าอือหล่อว่าอีทุจ้าเลยย่าหล่ออีทุนั่งย่างจอนจะเต้นอ่ะก็ผูอือทุเจ้าเลยย่าอือทุนั่งปูจ้าอือน่าชอบยาเตียเถาตัวน้อทุนังตลอดนะเจอือมืออ้อทุนเหนือตัวอือมาลีเจ้าตัวโปรนี่วัวจึงดูจออืออยากจักก้าอือเฉลุดนี่อือจีนยันเราจัดเต้นเอาเทียอือจีบ้าเชียอยู่ละตอนนั่งหรอเจลุนดูกูสาหัสเตียอันนี้จีจอนอ่ะจะกี่เฉลุยาเตียจีมัวอ้อทุนังจออันนี้จีจอนอ่ะน้อเจงกับผู้ใหญ่เนี่ยรู้รองเดรองเช่นให้ใหญ่ตัวจงเย็นดูเทียลีเจติเชียหัดเตียยานันทือตัวมูลาจะเกินเดอร์ยาหัดเตียตัวมูปุโรยาเกยันยัวเลยมูชิตาจอมต่อเลยเนาะคันเดียร์หนึ่งจำมองนาเย็นดูกูพูอีลาลุยเดอร์เจยาอันเนี่ยจีนองกูตัวเด็กกูรู้จอตัวมูจอปอตอนนั้นเราเลยเนี่ยแต่เรารู้จอตอนนั้นกูตัวสิลีอินฮกเกย์แต่สิลูชิหัดถงกูตัวเดอร์เจกูย้อนลุ้นเสียเทียชิมอขอตื้อแต่สีทองก็ตัวทองสันโดอินดาเกลเลยย่ออินดาหาจงเดลโลจีตัวเนี้ยมอมอปลาเลยโอ้ก็สีจะอือตัวสันโดซื้อกูมอมอปลาเลยอืออยู่จ้าลูตัวสีกูหาเตียก็เนี้ยจินชายอ่ะกูตั้งใจจ้าอยู่พอกว่าเจ้าเทียอือจินชายอือมูจิจ้าล่ะอือมูปูจ้าเป๋ก็เจ๊เป๋ทักกี้เชื่อก็ปลาลงในจ้าอือมามองเจ้าจูเลียนกับพงเพ็ดเทียจริงเลยอยู่จังดูยังก็กู้มาปืนไปแล้วก็ใช่งาดันยังพอกว่าเจียนเดี๋ยวยังดรอสิจะให้ตัวจอตัวหนาได้หรอยังจะให้หนาหลอนตัวจีตัวนี่ยังปรีได้ยังเช่นจีอ๋อยังนั่งไก่อุดอดีนเดือหลังก้าอุดลัวสิยังก็กู้มาปืนไปแล้วก็ใช่ว่าจะปืนทำหมออันนี้มะม่าปลาเจตุเนี่ยพังจ้าจะเอาเนี่ยจีจอนเลยตัวโตเกล่ะน้องรู้ชัวร์จังจ้าอ๋อจากนั้นตัวคนนั้นจ้าเนี่ยก็จีอ๋อตกเศร้าช้าอันนี้จีจอนเลยเที่ยวหลอดช่างเลยรูปเจนะโอ้จะหกเจนะจะอันนี้จีห้องปืนหัวตัวนี้ให้ตัวจีชั่วของด้วยจู่หัวนี่เนี่ยจีมอปลาพังดีเราตอนดีเราเป๋อ๋อก็จีชั่วอย่ามีของกันเลยไปฟินตัวหลอดช่างเลยล้อหลอดนั่งเจเขาก็ทุ่งเสียงทุ่งนั่งก็คอยก็ต่อตัวจีเจ้ากูต่อแค่ตัวเนี่ยเสาะเจ้าอันนี้จีจอนึกว่าของป้องเจ้าอันนี้กลมห่อเดี๋ยวพอจะนินเจจีนี่จีตีเพลงมุต่อแกเนี่ยจีห่อนี่เนี่ยตีเพลงมุเจแกนี่เนี่ยโหเทียยังก็มอลู่จ่อแล้วมันจ่อแกรับป่าใหญ่ตัวเลยอันนี้จีนั่งก็ยังจีเป้าเทียยังจีมุสึกจะให้เตียวันก็ตัวละลองก็เจลีก็ยังจะเป้าจะรู้เชื่อถงก็ตัวซะลองเด็กห่างก็ตัวสิจังก็จีเป้าลีละก็เจ้าเสียตัวเลยจะช่วยให้ตายเลยนะจะอันนี้จีจอนมองก็รัวจะมุดโซ่ได้ละเจจะจะมุดทอเสียทันจุดนัดตายอย่างมันจอมอนี่ต่อหูจะมุดใจเลยเด็กปุ๊ยเจไม่ตัวอย่างจีจะยังหัวลูกจอหูในจุดตัวมันยังหายร้องแต่สิ่งตัวเดิมมันยังห้องการจะพอกูชิดเตะว่าจะในตัวนั้นในพื้นหนอนี่จีจอถัดถ่ายเดียอ้าก็จีจะอือตู้ฝีตู้เรียนเดย์จะอือลู่ออตุมิตู้อือลู่เออยู่อ่ะจ้าลู่ก็ชาลาเชยอืออยู่อ่ะจ้านี่อยู่จีเลยจีนจะเรียนเจนะโอ้อจ้าหม้อเนี่ยเนี่ยจีนเดือดต่อตัวหม้อเนี่ยต่อโหเจอเปียหงชาเลี้ยวอยู่มาจริงเขาปนตรงที่เขาปนช่วงอีกาเปียอีกันร้าตรงชายหงลู่ถ้าชีเจอที่จ้าเราสิกูต้องกับผ่อนนะเจตุจะให้หนูจ่อหม้อลื้อตู้กุนซื้อรอเรากูต้องชีตรงชายกูเห็นเจอเช่นกันอยู่อ่ะจ้าอันนี้จีจอนชิชิตะก็เจียวสินึ่งนอจะอื้อผีด้วยอื้อต่อตัวอ้อตู้เลยเราอื้อจังมืออื้อทุบโป้เทียจะโป้เลยอื้อเชื่อต่อจออื้อสู่อื้อตู้เหยื่อมาหมามูเสือหยอกแต่รอให้เตียวันนึงเพจยิ้มบ้านนะรุ่งนอที่โลกุศลก็อื้อไก่มูเกย
我都拄只拄起来要学动车，所以我只会个动车啊。我学几毛啥？我呢呢只做呢只几毛啦，偷得跑咯，得做跑咯。我呢没有了，我呢有的断成掉骨，全部的都贴地图呢。我个只是人人都买印象都是掉，我几毛个就都都的掉。这做么老他小摊子个，非好多都会有么？早因是节上班都差那节，一撇节我同侬那些一堆，有嘛叫了进度到啊？你节，我呢进了天猫，我呢没有，他些他就做就没进度的，我呢呢就转了天地道好运节到，侬那节我们我去哪里路么了？不别看，他们八个都没去猜，我去哪了？那到那了有没有好景白天？那就我呢就转嘞。悠悠的到了到，就拜了，就都要进了天灵啊！我们到后边都是龙哦，俺家老早到呢，是到热天，再后来我脚不接得了，就都要进了老早接一两天还得哦，好悲伤呢！谁不么能退步呢？古么要嘛？古把着么了？俺们知道，要不北中路北，么俺们到后走，你连嘛你不好嘛？得进得好，你直接着么了到不好来打了去报了。啊，俺们都忘记了哈，老人家也不去包里，那就是他是他，对，我都多嘞，都那些都用个两好钱，天哪，来得太，现在干么也还用个八千呢，那就都要进了特别的，哦，原来就要二年才二级咯，真早，二级包里二家人换车，二年个线路啊，早都没联系，真个到了的路啊，个火火解释解答。对呢，都进站了的，进车了。俺年纪长了，都提到红叶到天，我都要点个木人，我去哪里了？那这个去摩尔代代了，搞个小路进车了。恁娘了，这个两个都到来了，要点个都去忙个了，今天去修路呢，说那个地势。我哩哦，我过二路能用转呢，去修路，恁娘莫作业转些，来要还点摩哩我得。tu cứ ấy lúc cỡ là tu ti cũng ở đó chùa ô luôn năng chứ xí luôn ta chỉ cho lúc xí hợp thông cái lót lót tua tiền hôn trâu là lâu là gì nhưng mà vừa nhảy tu bận nè ta chỉ họ là nhau ở kia thế chỉ tu ti mà vừa tới tu bận nè ta chỉ mà lúc xí ngang cái lu phê phê họ tu cứ không vừa tới tu chỉ lúc xí họ lòng mình gì chỉ là nhau ở kia ta chỉ cú là chỉ dễ nhau ở kề mù to ít ở nhau lì ở bên nhau tin được lại thế chỉ mới ít nói chỉ tụi tin lâu hết tụi này tin được cái chứ bài nạt tê này chỉ cái bài chân này kia nó ô bài tụi mua cho chọc qua chỉ tụi tin lâu tí bỏ đồ nè tụi kia mua sai này ô nó chỉ lâu mà tụi cô mà đỡ bô hông mua cổ ở chân cổ ô cái này ở mùa hư cứng chân cứ thiên nhiên chân cứ tuân theo ấy người theo lý cho cá lò hú nè nhận dạy hè nè tin lâu mình đang gợi ý thằng lúc xưa hàng đời chơi là cho nên nghe đâu hầu lúc rồi hầu ông tôi chưa sư ta xí mà mà lì xây gì cho cậu như gì nữa sư chơi tôi nhận dạy hè tôi tin dạy rồi tôi tin lâu hè nè tin một ý đâu tôi một tên nữa là lâu lắm mà ý mà lọt cho mà nó cậu thấy tự ta bỏ tự vào cô bỏ ta lọt cho nhưng chúng mất cho in chỉ là do ý khỏi như mày mày đâu nên nhận dạy hè nè tin dạy này lọt sao chị nha tí lâu yên bỏ hơi thì ơ của bà nè cái đu chị gia hữu chị dùng dù bà nè chị in chị bà nè kia thế chị mua lần tư ra dù mua hai thế chị mua bà nè thế chị nó bà nè hai cha chị mua lần tư ta là tìm bà tế nó yên bà nè cho chị bố lần thứ nào là mà bố chị bố là nó dù chú ấy dù tu bà nè ra dù nhỏ sư nè tí lâu rồi nè chú chú ấy chị xả lên thế chị hai đồ nè bà nè thế cơ nè có lúc mình chú ý rồi rong nè sao sẽ ở thùng bút tên này ở cha thiết cả ở nó ở bên sông ôi yo có sợ gì nào cũng mà ủa cha đi đi nè nè mà nè nè là muốn lại làm gì muốn ở bà lại không sai hòn nè mà cho muốn kha cho muốn chu ở mà chơi nó ở bên sông u ở chàng có nhỏ con nó tôi nhu lìn đầu sư nhưng bút tên tôi ta lại ô ở chàng nó tôi lì sư con nè quá nó tôi lì là nó cho hồi dục lại chứ nhưng cho hồi lì nè ไอ้ข้าพงอยู่วัดชีวันนี้ได้แล้วมั้งก็ยังเนี่ยก็หายดีก็เจอวันนี้ก็เจอเนี่ยกูเห็นนี่เนี่ยจังกูตัวตุ๊กเสียแต่เออตีลงเลยแต่จู่มาไปช่วยลังจางกูตัวตัวอินยูโบเต้เล่าลงกูจู่ปุ้นเนาะ
ก็เนี่ยก็เลยยอดก็น้องก็ละมาชุบื้อน่ารอช่วยจ้าว่าจะจุดีมองมองเทียยอๆอีนูจีนี่เนียนเจอให้เตียก็จีเอ๊ะก็เอ๊ะอื้อก็พอเทียอื้อมูดาเต้อื้อมูชมได้ชมได้บุตรตรงไหลเงมุสรดาเต้นะฮะตาต่อเจอรอต่อดูเต้นะโอ้อีนี่บุตรเต้หรอจะจมเบลฮะน้องจริงจริงจอดต่อชุชุก็จีอ๋ออีนี่บุตรเต้ยต่อนี่จีเทลี่ยังยังยังมตีพอรู้แล้วนี่บุตรเต้ตุกเกียะว่าจะมุชวนนะฮะมอตัวช่างซื้อตัวฉีรั่วเลยตัวที่ลงตัวเออตัวนั้นมอตัวช่างซื้อเจ้าอือมาโอเทเอือหมดนี่เรียนจบเท่านี่คืองมอนี่บุตรเต้ตัวเอร์ล็อตซ์เจ้นี่คือให้โดนที่เรียนจบให้เตี้ยก็เนี่ยก็เรามีจุดยี่ยงตรงนะที่ลงตัวเองก็ต้องจุดปุ๊ยขอดลงทุนนอเลยก็น่าอิหลีสินะก็ตัวก็ช่างเดือดตัวโจช่างสินะนี่ก็อยู่ว่าจะเออเทียกันนั่นเด้โอ้โยก็จีฉีนั่งนอนอึตุกจะกูว่าก็อึนอตาเตียนนั่งหน่อยตาเขียวอึอรู้ต่อหูเลยเราอึจังต้นนอดูเออก็เนี่ยจะก็รู้นี่จุ๋ยก็ยังให้จีจงจังเนี่ยกูจีต้นนอดูเลยจีจงจังละกันเจียมมาก็จะจังมือสวยให้รู้ร้อนน้ำมาไปเฉยก็มาแล้วเครียดกูมาเลยเครียดวิธีไหนรู้ก็เนี่ยจีมือสวยทันทอนะรู้สิเหตุทุเราเนี่ยมาเอาไปยุ่ยได้สิเราเนี่ยต่อไปชงกีแต่ตู้เดินใส่หัวหมอนั่งเก็บมันจะใจเจ๋ยให้ใจตาต่อมัวก่ออี้มัวก่ออี้อ่ะก็เนี่ยมัวตุ่มบัวเต้นเดือดชงจู่ๆว่าก่อผู้เก่งก็ชวนก็เทียจีเขาก่ออี้เจ้ามือใหญ่จู่ๆท้องเปล่าจะสุดเนาะก็เช็คเกี่ยวกับผู้รองก็น่าซื้อเจนี่เนี่ยมือใหญ่ง่ายหลอดซะยังสีจีๆก็เนี่ยก็เนี่ยจะร้องก็ตัวเองก็น่าอิเลกูใส่เตียงเชื่อตัวก็เนี่ยมั่วจู่ยิงเชื่อน้อยชงน้อยตัวน้อยติ้งปลัวซะฉีนึงน่าจะต่ออือจู่มั่วเนี่ยอือจู่ยงแล้วก็หลุดถั่วหมดก็ก็จ่อลีกันนะต่ออือจู่ยงน่ะโอ้ก็จีก็ใส่อยู่เกลือซะก็หลายให้ทุกจีซื้อได้ฉีมาก็ตุ้ยจีโป้ลีเนี่ยตัวอยู่นะกันทุกตะกี้ใช่ก็ปุบปับได้จีจะจามาก็เหลือมาก็อ้วนเหนียดเจสิว่าจ่าจีถงก็มั่วตุ่มมั่วเต้นเนี่ยย้อนไฟดูไฟดูจันทร์นั่งย้อนหัวเราะหัวหน้าตานะตะกี้ชนจ่อว่าจ่าหยิบเป้มุจ้อมองมาเอาไปดูยุ่งเจี๋ยอุดรดีซึจึงกำรอนเนี่ยจีเนื้อหน่อแล้วว่าจ่าก็ตุ่มรูปเป้เทียตุ่มตุ่มมั่วเต้นสิงก็ตัวไฟถงจ่อก็เอาตุ่มเจี๋ยน้องมุจ้อตุ่มเฮียงก็เป้หัวเราะซะตุ่มเฮียงยังกูซะก็แล้วยุ่งเจี๋ยตัวฮะกูจีเดียงก็ยุ่งเจี๋ยน่าตรงนี้เนาะนี่ในพลอนะก็มองในพลอตะกี้ยี่ต่อห้องมูห้องมูตัวเล็กอยู่กูว่าจังไงห้องมูปุ๊ดนี่เนี่ยเจอเที่ยนี่กึ่งปีนอแล้วถุงก็ต้องบุ้ดเองตึงก็ตัวทุ่งเราอยู่นอเที่ยงก็ห้องมูใช่ก็ห้องกูตัวเที่ยเจ้าตัวโตตัวก็ตัวโตตัวก็เจ้าสินงนอจริงกูแต่น้องก็เชื่อตาลีห้องอีสินอก็อีสินอเจ้าอีสินอบุ้ดเองอีสินอหมอลุนี่เนี่ยเที่ยก็จีห้องกูเจ้าห้องนอเที่ยโอ้ก็เนี่ยกูสาเตียอุจจาร์ถูอุตโตตุบุเตลอนอเซนหนูเจอสาวลุนหนูพงางไงตัวอื่นนอนกูชิงยอดเฉลยยกก็ตื้องไงมุดเลยนอนเลยเนี่ยหยอหาจีละมออุนังน้าเจอยู่เชี่ยตรงนั้นอยู่ปุ๋ยเลยน้าเจเลยโตเจเลยยังปุ๋ยอยู่นอฮะตอกูก็อื้อวันนี้นอนโอ้ยังรีเจก็เหนียวก็รู้จีมาตรงชับเลยเลี้ยงโคนี่เนี่ยนี่เนี่ยล้อเทียนนี่จีล้อนี่อันนี้ติลงเดือตัวจะนุ่งผงงานใกล้สิลูกสิลูกนู่นนั่งก็เจ๊ซึ่งหัวจึงกำมือตรงก็เลยก็ยืนเชียร์อ๋อเสียมันน้องช่างก็โอเลี่ยจ่าจะนั่งลุงก็ลุ่ยเทไปน้องเกี่ยนี่ก็แค่เนี่ยเจอเทียดเนี่ยอ๋อเจ๊อือตัวโตยิ่งบ่เตะเจ๊อืองามไฟเหลือน้องเจ๊จิ้มเลยเจ๊ตั้งก็ตัวอือหน่อเตะอ๋อยังลีมาก็เนี่ยอืออือโตเชื่อตรงนี้เนี่ยเจ๋งก็ชงก็เนอะจีเสียใจลีกูเลยโตจีก็จึงกำมือปุ๊บสุดเดินหน่อเลยเทียบปุ๊บอยู่หน่อเจงก็มาลีฮอชูเจทงตัวเจตุลิงก็โลเจชาดันนึงแล้วย่าจะมีลูกโป้หนะมันละสาวชาจิลินานึกกูมาเจนจิแล้วย่ามันงงไปเจ้าอีกคอเจ้าอยู่เกิดมูอยู่รุ่นนั่งจะมีเก็บเป้าจะมีเก่งเจนเถียยันลีอันเนี่ยจีนเดรุ่นนั่งแล้วย่าอัตุตุนชวนลูกมีนั่งเชื่อจงแล้วย่าลูกมีนั่งลูกเตลูกเชาเที่ยวลิมัวสาวหล่อซะจริงเนาะเจ้าหลอกเขียดเจ้าอีจงมองพงยูเสด็จยังลังตื้อหอมมอลุเชียหล่อเชียดาหล่อเนี่ยเจ
sao kể tại nó tu chính giờ thế tu niệm giờ người tao nó sẽ đây giờ tao tao và thế giờ xe hay tiệt biết mong như vừa xin lưu thế trời ơi rung chắc là nó gì như li ra mình đang đánh đang tại nó mất sầu li nó sư lười rồi mất đất chỉ biết mà xin chi đùa nhớ rồi một trâu rồi nè chấm luôn.